యా తర్వాత ప్రశ్న. థ్యాంక్ యూ సార్, థ్యాంక్ యూ టీవీ ఫైవ్ అండ్ ఆదిత్య మేనేజ్మెంట్ హూ గివింగ్ ది ఆపర్చునిటీ టు ఆస్క్ వన్ క్వశ్చన్. మై క్వశ్చన్ ఈజ్ లైక్ దట్ కుడ్ వి వన్ డే రీప్లేస్ అవర్ బాడీ టిష్యూ బై దట్ అవర్ ఇంజనీరింగ్ జస్ట్ లైక్ బై 3D ప్రింటింగ్ నౌ డేస్ వీ ఆర్ జస్ట్ గోయింగ్ టు ప్రింట్ ద బాడీ ఆర్గన్స్ ఆర్టిఫిషియల్ బాడీ ఆర్గన్స్ అండ్ హౌ ఇట్స్ క్యాన్ ఇఫెక్ట్ అవర్ టెక్నాలజీస్ అండ్ హ్యూమన్స్ బాడీ అండ్ అవర్ ద సొసైటీ ఇన్ దట్ ఫ్యూచర్ సార్. ఆర్టిఫిషియల్ ఆర్గన్స్ So you are actually referring to bioengineering and also involving science in this. Yeah, you watch a lot of Hollywood movies, by the way, I understand. No, that. No sir, actually I already seen the 3D printed artificial Correct. Objects. Correct. So heart is already done, 3D printing of heart is already in the market. People are actually using. In India it is yet to, you know, be initiated, but across globe it is there. There are already researchers working on this day in, day out, not from this era, from decades back. And that kind of, research is now giving you the output. So they have sowed the seed, 20, 30 years back. Now we are going to enjoy the fruit. It is there. It has to be adapted in a proper manner with a policy and a framework from the government as well as private institutions, after which implementing will yield you a proper and beneficial result. Hi, I'm Sri Charan Lakaraju, founder of StuMags. So just to add to your question, recently, as a digital campus portal, we were hiring interns for Dr. Reddy's, one of the opportunities which we shared on the portal. And very interestingly, a lot of people presume that body parts can be 3D printed. Actually, they are already being done. Yeah, sir. So one point, we forget that it is done by biotech or a biomedical engineer. But funnily, Dr. Reddy's were asking for mechatronic students and mechanical and electronic students, because they were worried more about the viscosity. You know, yes, the basic point which anyone is not able to crack was viscosity. Today in India, every average minute, there are thousands of accidents which are happening. So, they are developing a bionic ear. Yeah, sir, I have seen in that. So the point what I'm trying to convey to you here, it involves a combination of different engineering disciplines. So how we adjust or acclimatize to multi-engineering disciplines. So that's what I say, in a college, you should never be in a cocoon called your own branch. And I'm very happy that I was talking to Mr. Reddy, he was telling about the technical hub. So it's kind of an amalgamation of different branches where you can use the expertise of other branches in developing that. Thank you. Thank you, sir. Recently, when I was in California, I saw one sports car, brand new sports car, completely printed using the 3D printing. All the engine parts and other mechanical, entire 100%, they're all using the 3D printing. I think 3D printing is going that way. So mass customization is happening world over. That's where the China lo ee roju, you understand Telugu? Okay. China lanti countries lo ee roju vaalla strength ante volume manufacturing. That concept is now going away. Mass customization. Your medicines also, it has to be customized to based on your genetic formula. It is not that, regular medicines are not so suitable. That's how the whole industry is going. That's where the opportunities for mechanical engineers, because every product has to be customized to your requirement. Your phone has to be printed as per your requirement, it cannot be for millions of people. So that's the new opportunity. New designs have to be done. New products have to be lot of mechanical engineer, you have to learn 3D printing technology so that you can design and see any mass customization, what happens. Suppose you require a different instrument in your home. You ask X company will design, and they will send the designs to your nearby area in Kakinada area who has got a 3D printer, and they will print that product and they ship it to you within 24 hours.
That's how the whole industry is transforming. Good morning, dignitaries, and hello, my friends. I am Valli. Closer to your mouth. Yeah. I am Valli from final year CSC. I want to organize a startup. That's why I want to know that why service-based companies are getting better than product-based companies. Very good question, amma. Ante service-based companies lo neku entry barriers takwa, easy to start the revenue. Any service-based, suppose you want to provide some services to the people in technology, you have to recruit people and you can start earning money. Whereas product lo, for example, my previous company, మేము దాదాపు $80 million వెంచర్ ఫండ్ రైజ్ చేసాము. ఇట్ టుక్ ఆల్మోస్ట్ 6 years ఫర్ అస్ టు కమ్ టు ఎ ప్రోడక్ట్. సో 6 years వెయిట్ చేయాల్సి వచ్చింది, ఎందుకంటే ఇట్స్ వెరీ కాంప్లెక్స్ సిలికాన్ చిప్ ప్రోడక్ట్. దాని తర్వాత అనదర్ 2 years ఫర్ ది ప్రోడక్ట్ టు సెల్ ఇన్ ది మార్కెట్. సో అంత టైము ప్రోడక్ట్లో ఉంటుంది కాబట్టి చాలామంది ప్రోడక్ట్ డెవలప్మెంటు ఆ ఏరియాలో పోవాలంటే రిస్క్ చాలా ఎక్కువ ఉన్నాయని చెప్పేసి చాలామంది భయపడతారు. కానీ ప్రోడక్ట్లో ఒక అడ్వాంటేజ్ ఏంటంటే, వన్స్ యూ గెట్ ఇన్ టు ది సక్సెస్, యూజింగ్ వన్ ప్రోడక్ట్ యూ కెన్ మేక్ బిలియన్స్ ఆఫ్ డాలర్స్. వేరే సర్వీసెస్లో అట్లా కాదు. సర్వీసెస్లో ఐ మీన్ ఇట్స్ ఎ కంటిన్యూస్ ఎఫర్ట్ అండ్ జర్నీ. అందుకని మన భారతదేశంలో ఎక్కువ సర్వీసెస్ కంపెనీస్ ఎక్కువ ఉన్నాయి, ఎందుకంటే దానికి ఎంట్రీ బ్యారియర్స్ అంత లేదు. ఎవరైనా మీలో 10 మంది కూర్చొని ఒక సాఫ్ట్వేర్ సర్వీసెస్ కంపెనీ పెట్టాలంటే పెట్టచ్చు, మీ కాలేజీలోనే ఇంక్యుబేషన్ పెట్టేసి. వేరేస్ మీరు ప్రోడక్ట్ డెవలప్ చేసి దాన్ని మార్కెట్ చేయాలంటే ఫస్ట్ ప్రోడక్ట్ వయబిలిటీ కాదా, తర్వాత దానికి అంత ఫండింగ్ ఎక్కడి నుంచి రావాలా, ఇవన్నీ ఇష్యూస్ వస్తాయి. బట్ దేర్ ఈస్ అన్ ఆపర్చునిటీ టుడే ఇండియాలో, బికాజ్ ఇండియాలో ఇదివరకు కన్జ్యూమరిజం లేదు. ఇండియాలో ప్రోడక్ట్స్, ఇండియన్ ప్రోడక్ట్స్ మేడ్ ఇన్ ఇండియా అది మార్కెట్ లేదు ఇదివరకు. ప్రతి ఒక్కళ్ళు కూడా అమెరికాకి పోయేవాళ్ళు లేకుంటే యూరప్ పోయేవాళ్ళు. కానీ ఇప్పుడు ఇండియాలో ఫండింగ్ దొరుకుతుంది, తర్వాత మనకి ఇండియన్ కన్జ్యూమరిజం కూడా బాగా పెరిగిపోయింది. దానికి తోడు ఎక్స్పర్ట్స్, ఇదివరకు మేము పోర్టల్ ప్లేయరు స్థాపించినప్పుడు హైదరాబాద్లో దానికి ఆర్కిటెక్ట్స్ దొరికేవాళ్ళు కాదు, తర్వాత మిడిల్ లెవెల్ మేనేజర్ దొరికేవాళ్ళు కాదు, చిప్ డిజైన్ ఇంజనీర్స్ దొరికేవాళ్ళు కాదు. అందుకనే అంతా కూడా మేము సిలికాన్ వ్యాలీలోను సియాటిల్లోను పెట్టేసి అక్కడ నుంచి తీసుకొని ఇక్కడ కైండ్ ఆఫ్ లో లెవెల్ వర్క్ యూస్ టు డూ. కానీ ఇప్పుడు అట్లా కాదు. ద లాట్ ఆఫ్ పీపుల్ హూ హవ్ కమ్ మైగ్రేటెడ్ రివర్స్ మైగ్రేషన్. ఫర్ ఎగ్జాంపుల్ బ్యాంక్ ఆఫ్ అమెరికా నుంచి వాళ్ళు వచ్చారు, నౌ యూ వాంట్ టు స్టార్ట్ ఎ కంపెనీ ఇన్ గుంటూరు. ఇట్లా చాలామంది ఎన్ఆర్ఐస్ హూ వర్క్డ్ ఇన్ గ్రేట్ కంపెనీస్ దేర్ ఆల్ బ్యాక్ ఇన్ ఇండియా. ఇప్పుడు ప్రోడక్ట్ డెవలప్మెంట్ ఏమైనా చేస్తే కూడా ఇప్పుడు ఈజీ టు రిక్రూట్ పీపుల్, ఈజీ టు కన్సీవ్ ది ప్రాజెక్ట్ అండ్ ఆల్సో ది లాడ్ ఆఫ్ మనీ. మన ఆంధ్రప్రదేశ్ గవర్నమెంట్ 100 crores ఆల్రెడీ వీ అలొకేటెడ్ ఫర్ ది ఇన్నోవేషన్ ఫండ్. ఈ 100 crores తీసుకొని ఒక 400 crores యాడ్ చేసి 500 crores ఫండ్ ఫర్ ఏపీ ఇన్నోవేషన్ ఫండ్ లాగా వచ్చేసి, మీలాంటి వాళ్ళు ఎవరైనా గ్రేట్ ఐడియాస్ ఉంటే వాటిని ఫండ్ చేయని ఉద్దేశంతో ఆల్రెడీ దట్ ప్రాజెక్ట్ ఈజ్ ఆన్. కాబట్టి ఇప్పుడు మీకు ఏమైనా ఐడియా ఉంటే అక్కడే మెంటర్స్ ఉపయోగం మీకు ఎప్పుడు వస్తుందంటే, ఇప్పుడు నీకు ఒక ఐడియా ఉంది ప్రోడక్ట్ చేయాలని, ఈ ప్రోడక్ట్ అసలు మార్కెట్లో పనిచేస్తుందా, ఈ ప్రోడక్ట్ నేను చేయగలనా, ఇవన్నీ నీ పరిజ్ఞానంలో రాకపోవచ్చు. కానీ అదే నువ్వు సపోజ్ ఒక మెంటరు ఫ్రమ్ యుఎస్ఏ వీర నాగరాజు, సపోజ్ ఇఫ్ హీ బికమ్స్ యువర్ మెంటర్, ఆయనకున్న పరిజ్ఞానంతో లేదు ఈ ఐడియాలో చాలామంది ఆల్రెడీ ఉన్నారు, మీరు చేస్తే ఇది వర్కౌట్ కాదు, ఈ ప్రోడక్ట్ ఐడియాతో పాటు ఇంకోటి ఏదైనా చేస్తే ప్రాబబ్లీ యూ విల్ బీ ఏబుల్ టు సక్సెస్. ఇట్లా గైడెన్స్, మెంటర్షిప్ చేస్తే ఆటోమేటిక్గా యూ విల్ బీ ఏబుల్ టు సక్సీడ్. హలో హలో, ఓకే, ఐ వుడ్ లైక్ టు యాడ్ ఫ్యూ పాయింట్స్ టు వాట్ శ్రీ జయ గారు టోల్డ్. My name is Krishna Reddy. I'm the founder and CEO of Kriffy Software Technologies Private Limited. So to add some point to your question, fundamentally we are started as a services company. So you know, even though starting a product company or it's a service company, startup is actually a business. So fundamentally starting something is a business. You're not working for someone, you are working for yourself. Working for yourself doesn't necessarily mean that you need to have coding skills. You can be a mechanical engineer, you can come up with an IT product, you can get it done with somebody who is expert. Just because you want some light to be fixed, you don't necessarily become an electrician to do that. You can find a qualified electrician to come and fix it.
So the first and foremost thing, entrepreneurship comes with an idea, and the idea to become a businessman. You need to identify a problem and then try to come up with a solution. Solution can be a product, solution can be a service. Like, you know, you recently have a lot of products also becoming service-ized. For example, you know, you have cloud services, platform as a service. So sometimes products also can be service-ized. So meeku chinna difference nenu em cheptanante, expertise chala undi ecosystem ba unte Silicon Valley. If you take the Silicon Valley ecosystem, you already have a lot of companies there, mentoring environments, incubation centers, seed funders, angel funders. Ee jargon anta unna area lo manu unte, manam ganaka Silicon Valley lo unte, oka product company lo venture cheyochu. Speculation, Jay garu suggest chesinattu oka product gaani kottinda millions, kani poyinda ante confidence potundi. Particularly college life nunchi, for example, I started my career from college. Final year ku vachesariki ఒక అప్లికేషన్ ఉంది, బట్ అందరికీ ఆ సక్సెస్ అవుతుందని మనం చెప్పలేం. కాబట్టి నేను ఇచ్చే సజెషన్ ఏంటంటే, సర్వీసెస్లో వచ్చే అడ్వాంటేజ్ ఏంటో చెప్తాను. యూ విల్ వర్క్ ఫర్ ఎంటర్ప్రెన్యూర్స్ హూ వాంట్ సమ్ సర్వీస్ టు బి రెండర్డ్. ద బిగ్గెస్ట్ అడ్వాంటేజ్ యూ గెట్ ఈస్ యూ గెట్ టు నో ద నో హౌ, హౌ టు ప్లాన్ ది ఐడియా. వాళ్ళు నీకు ఒక ఐడియా ఎవాల్యుయేట్ చేసిన ఐడియా ఇస్తారు, ముందు మీకు ఎగ్జిక్యూషన్ తెలుస్తుంది, బేసిక్ రెవెన్యూ వస్తుంది. దిస్ ఇస్ కాల్డ్ బూట్ స్ట్రాపింగ్ బిజినెస్ మోడల్. ఎవరో వచ్చి కొన్ని లక్షలు ఇచ్చి కొన్ని కోట్లు ఇచ్చి మీకు బిజినెస్ స్టార్ట్ చేస్తారు అనే మోడల్ కంటే కూడా మీరు ఒక చిన్న అప్లికేషన్ స్టార్ట్, ఓకే, ఎనీబడీ ఫ్రమ్ యాంగులర్ జేఎస్ బ్యాక్గ్రౌండ్, ఎనీబడీ ఫ్రమ్ నోట్ జేఎస్ బ్యాక్గ్రౌండ్, స్టార్ట్ రెండరింగ్ సర్వీసెస్. రైట్ నౌ ఐ హ్యావ్ మోర్ దాన్ 40 ఆడ్ జాబ్స్ విచ్ ఐ వాజ్ నాట్ ఏబుల్ టు ఫిల్ ఫ్రమ్ యూనో గోదావరి రీజన్ సెంటర్. ఐ హ్యావ్ ఎ సెంటర్ వేర్ కరెంట్లీ 100 పీపుల్ ఆర్ వర్కింగ్, 40 జాబ్స్ అడిషనల్ జాబ్స్ ఉన్నాయన్నమాట. So anybody can render services in PHP, Y framework, you know, different frameworks, Node.js. Even as a service provider, you can come and render. You need not come for a job. So once meeku vachi applications chestunte, then you get the know-how. Then in fact, after some time, 2-3 years later, you can plan in a product and come to some incubation center where seed funders will come and do that. Yeah, thank you. Yes, sir. Tara, next question. Oh, competition. Yeah, front row guy. Yes. Sir, my name is Godapati Pavan, sir. Despite physical crime, cyber crime is increasing, sir. But like ransomware, which affected thousands of computers around the world, how can we reduce this, sir? Threat. Cyber security, yes, is what your... Okay. సైబర్ సెక్యూరిటీ ఇప్పుడు ప్రపంచంలో అన్నిటికంటే బిగ్గెస్ట్ ఆపర్చునిటీ ఏదంటే సైబర్ సెక్యూరిటీ ఏరియా. ఎందుకంటే ప్రతి డిజిటల్ సిస్టమ్ కూడా హ్యాకబుల్, ఎనీబడీ కెన్ హ్యాక్ ఇట్. ఈ మధ్య సింగపూర్లో అంత వాళ్ళు టూల్స్, తర్వాత అంత అల్ట్రా మోడర్న్ సిస్టమ్స్ ఉన్నా కూడా సింగపూర్లో కంప్లీట్ హాస్పిటల్ చైన్ అంతా వాళ్ళు హ్యాక్ చేసి వాళ్ళ పేషెంట్ ఇన్ఫర్మేషన్ అంతా వాళ్ళు ర్యాన్సమ్వేర్ అంటారు, వాళ్ళు తీసుకొని మీ పేషెంట్ ఇన్ఫర్మేషన్ అంతా మా దగ్గర ఉంది, మీరు మాకు ఇన్ని మిలియన్ డాలర్స్, ఇది బిట్కాయిన్స్, ఈ బిట్కాయిన్స్ ఇన్ని మిలియన్ డాలర్ బిట్కాయిన్స్ మాకు ట్రాన్స్ఫర్ చేస్తే అప్పుడు ఈ ఇన్ఫర్మేషన్ అంతా మీకు రిలీజ్ చేస్తాం, లేదంటే ఇది మీ పేషెంట్ ఇన్ఫర్మేషన్ను ఇంటర్నెట్లో పెట్టేస్తాము, అప్పుడు ఎవ్రీ పేషెంట్ విల్ సూ ది హాస్పిటల్. ఎందుకంటే హాస్పిటల్ ప్రతి ఒక్కళ్ళకి వాళ్ళ హెల్త్ డేటా చాలా సెన్సిటివ్ డేటా, అప్పుడు హాస్పిటల్ విల్ గో టు డాగ్స్. అందుకని వాళ్ళు దే హ్యావ్ టు పే దట్ మిలియన్స్ ఆఫ్ డాలర్స్. సో అట్లా ప్రతి చోట కూడా ఈ సైబర్ హ్యాకింగ్ అనేది జరుగుతుంది, అది గ్రేటెస్ట్ ఆపర్చునిటీ. అందుకని ఆంధ్రప్రదేశ్ గవర్నమెంటు భారతదేశంలో ఎక్కడ కూడా ఇలాంటి టూల్సు ఏపీ సాక్, ఏపీ సైబర్ సెక్యూరిటీ ఆపరేషన్ సెంటరు మన విజయవాడలో పెట్టడం జరిగింది. లేటెస్ట్ టూల్సు ఈవెన్ గవర్నమెంట్ ఆఫ్ ఇండియా దగ్గర కూడా లేదు. ప్రతి ఐపీ అడ్రస్సు ఎక్కడ ఎవరు హ్యాక్ చేయబోతున్నారు ఇవన్నీ మానిటర్ చేసి సర్టిన్, అంటే ఎమర్జెన్సీ రెస్పాన్స్, ఒకవేళ ఎవరైనా హ్యాక్ చేసినా కూడా హౌ క్విక్లీ వీ కెన్ రెస్పాండ్, దానికి చాలా ట్రైనింగ్ కావాలి. అందుకని ఐఐటిటీలో తిరుపతిలో ఒక స్కూలే పెట్టాము, స్కూల్ ఆఫ్ సైబర్ సెక్యూరిటీ, వేర్ వీ హవ్ ఇన్వెస్టెడ్ సైబర్ రేంజ్, లేటెస్ట్ సైబర్ రేంజ్ టూల్స్ కూడా అన్నీ చేస్తున్నాం. కాబట్టి సైబర్ సెక్యూరిటీలో వాళ్ళు చేసిన వాళ్ళందరూ కూడా జాబ్ ఆపర్చునిటీస్ చాలా వస్తున్నాయి. ఇట్స్ ఇన్ఫ్యాక్ట్ ఐ సజెస్ట్ సతీష్ రెడ్డి టు సెటప్ ఎక్స్క్లూజివ్ సైబర్ సెక్యూరిటీ ల్యాబ్ హియర్ అండ్ వీ కెన్ ప్రొవైడ్ యాక్సెస్ టు అవర్ ఐడి టు టూల్స్. వీ హవ్ ఇన్వెస్టెడ్ మోర్ దాన్ 13 crores పైన ఇన్వెస్ట్ చేసాము.
ఈ డిజిటల్ ఫోరెన్సిక్ టూల్సు, సైబర్ రేంజ్ టూల్సు అవన్నీ మీకు యాక్సెస్ వస్తే మీరు అవన్నీ పెట్టక్కర్లేదు. ఇక్కడ ఇక్కడ నుంచి రిమోట్ లాగిన్ అయిపోయేసి రెడ్ టీము, వైట్ టీము, బ్లూ టీము, ఇది ఇక్కడ యాక్చువల్లీ సైబర్ సెక్యూరిటీలో బుక్ పుస్తకాలు చదివితే మీకు రాదు నాలెడ్జ్. యు షుడ్ హ్యావ్ ది ప్రాక్టికల్ నాలెడ్జ్ ఉంటేనే మీకు ఉద్యోగాలు వస్తాయి. కానీ ఉద్యోగాల మటుకు ఇప్పుడు ఉన్న అన్ని టెక్నాలజీ ఏరియాల అన్నిటికంటే కూడా ప్రతి కంపెనీకి సైబర్ సెక్యూరిటీ ప్రొఫెషనల్ కావాలా. మెడికల్ కంపెనీ కానీ, గవర్నమెంట్ కానీ, తర్వాత ఐటీ కంపెనీ కానీ చాలా ఉద్యోగాలు, లక్షల కొద్ది ఉద్యోగ అవకాశాలు ఉన్నాయి. సో ఇఫ్ ఆదిత్య ఇన్స్టిట్యూట్ వాంట్స్ టు కొలాబరేట్ విత్ ఐఐటీ, విల్ బి మోర్ దెన్ హ్యాపీ టు ఎనేబుల్ టు సెటప్ దట్ యాక్సెస్ ఫర్ ఆదిత్య ఇంజనీరింగ్ ఇన్స్టిట్యూట్. Just to add, so you can sit, please. Thank you, sir. Just to add, cyber security is one wave that is happening, and as sir added, from the government a lot of spearhead is happening to ensure that from job perspective things are taken care, and also in terms of hacking things are taken care and no one hacks into the system. Now, the base question which you have asked is what can be done while these efforts are going. As an individual, as a student, you have chance to get into ethical hacking courses. You can actually get into cryptocurrency, which is fed basically on Bitcoin based stuff, which is more into biochain, blockchain technologies basically, right? And more importantly, the base language most of the servers and everyone uses is Python. Python is generally you know, something people really do not learn in the early stage, but at later stage, specifically for cyber security purposes, they actually have to go to ground level. So now you have a chance. We have a lot of you know, IT mentors here, and our company Fluent Grid, we have more than 5,000 to 6,000 employees across globe as on date, and we are expanding. We are already working on drone technologies, patented technologies. We are also having IoT. We are also working closely on smart city projects and these things. So especially here, the security, the data breach, and the commitment that we have with you know, the stakeholders is very high. Leave about the penalties, leave about, you know, how our team is working, but the data is very confidential. We have all seen how Facebook has faced the heat. So in these kind of scenarios and circumstances, I think individually as a student, you have to start focusing on understanding these you know, nitty-gritties involved in the courses and understand where you fit in, what is your strength, and then, you know, start learning towards it. That's it. Thank you. One thing which I want to bring in here, because we work with a lot of students, manaki bounty programs untai general ga. It's like, how many people know about bounty programs here? 1, 2, 3. Very good. I seriously appreciate it. Because today, every company like Facebook, Google, there are something called bounty programs where we learn a lot of things. Manam anukuntam chaala application ekkada cheyali ani. There's something called ఎథికల్ హ్యాకింగ్ అని అంటే అందరు వర్క్షాప్ వరకే లిమిటెడ్ అనుకుంటారు. ఒక 4 వర్క్షాపులు చేసేస్తే సర్టిఫికేట్ వచ్చేస్తుంది అనేది కాదు అక్కడ. యాక్చువల్గా వాట్ యూ మీన్ బై ఎథికల్ హ్యాకింగ్, టుడే వన్ ఆఫ్ ద స్టూడెంట్ ఫ్రమ్ వన్ ఆఫ్ ద కాలేజ్ సార్, హీ హ్యాక్డ్ ఇన్ టు స్టూమాక్స్ పోర్టల్ వన్ డే. సో ద నెక్స్ట్ డే, బికాస్ ఆర్ కంపెనీ సైజ్ ఇస్ అరౌండ్ 25 to 30 పీపుల్, సో ఇమీడియట్లీ హీ డ్రాప్డ్ ఎ మెయిల్ టు మీ. హీ సెడ్ దెర్ ఇస్ దిస్ వల్నరబిలిటీ. ఒక కాలేజ్లో సెకండ్ ఇయర్ స్టూడెంట్ అబ్బాయి, కొంచెం గీకీ, యునో గీక్ అబ్బాయి. అండ్ దెన్ ఐ సెడ్ కమ్ డౌన్ టు ఆఫీస్ వన్స్. హీ వాక్డ్ ఇన్ టు మై ఆఫీస్. వాడిని చూస్తే ఎంత చిన్నగా ఉన్నాడు వాడు. నేను అడిగిన, లైక్ మై ఫాదర్ ఇస్ అన్ ఐటీ గాయ్, సో వీ రీలొకేటెడ్ టు ఇండియా, ఐ స్టార్టెడ్ వర్కింగ్ ఆన్ దిస్. సో దెన్ బికాస్ మై సైట్ హ్యాడ్ అ గుడ్ ట్రాఫిక్ దట్ డే, హీ ఫౌండ్ అవుట్ దట్ ఓకే దిస్ గాయ్ ఇస్ వల్నరబిలిటీ, చిన్న లాజిక్ ఉంది అని. ఇమీడియట్గా వాడిని నేనేమన్నా అంటే, టెల్ మీ అబౌట్ యువర్ సెల్ఫ్ అడగలేదు, వన్కు యాప్టిట్యూడ్ టెస్ట్ పెట్టలేదు, ట్రైన్ ఎప్పుడు వస్తుంది, ఈ పోల్ని ఎప్పుడు దాడుతుంది. అండ్ వాడిని నేను పాపం నువ్వు షేవ్ చేసుకున్నావు షేవ్ చేసుకోలేదా అడగలేదు, కానీ ఏది అడగలేదు. వాడిని ఇమీడియట్ ఏమన్నా అంటే, జాయిన్ కా బాబు. బికాస్ ద పాయింట్ హియర్, బికాస్ యూ బ్రాడ్ సైబర్ సెక్యూరిటీ టుడే, డేటా ఈజ్ ఆయిల్ టుడే, ద న్యూ ఆయిల్. ఎవ్రీ వన్ యునో వీఆర్ ఇన్ కాకినాడ అండ్ రాజమండ్రి, పీపుల్ అండర్స్టాండ్ ఆయిల్ మోర్. సో పాయింట్ ఇస్ ద న్యూ ఆయిల్ ఇన్ ద జనరేషన్ టుడే ఈజ్ డేటా. అండ్ మీ డేటా, నీ మొబైల్ నంబర్,
మీకు చిన్న థింగ్ చెప్తాను, వెరీ ఇంపార్టెంట్ థింగ్. మనం హోటల్కి వెళ్ళినప్పుడు ఫస్ట్ ఆధార్ కార్డు ఇస్తాం, ఎస్ ఆర్ నో? వి గివ్ ఆధార్ కార్డ్ ఆర్ పాన్ కార్డ్ యాజ్ ఐడి ప్రూఫ్. ఎవ్రీ హోటల్ రిసెప్షనిస్ట్ టుడే ఈజ్ మేకింగ్ లాట్ ఆఫ్ మనీ త్రూ దట్ జిరాక్స్ కాపీస్ ఆల్సో, జస్ట్ జిరాక్స్ కాపీస్. సో అంటే మనం ఇంత డేటా ప్రోన్ వరల్డ్, వెన్ ఎవ్రీ వన్ ఆర్ కమింగ్ ఆన్లైన్, అవర్ డేటా, నీ ఫోన్ నంబర్ నీకే అమ్ముతున్నారు. దే కాల్ యూ సమ్ అదర్ డే. సో టుడే ఐ ఫీల్ ఈ బిగ్ బౌంటీ ప్రోగ్రామ్స్, ఇక్కడ ఉన్న సీఈఓస్ చాలామంది, మనకు ఒక చిన్న ప్రాబ్లం ఏంటంటే కాలేజెస్ దగ్గరకు వచ్చినప్పుడు ఇంటర్న్షిప్ కావాలి సార్ అని ఒక స్టూడెంట్ అడుగుతాడు. వాడు మెయిల్ ఎలా పెడతాడంటే, సార్ ఐ నీడ్ అన్ ఇంటర్న్షిప్ ప్లీజ్ అండ్ రెజ్యూమ్ ఈజ్ అటాచ్డ్. అసలు ఎందుకు, వై స్టూడెంట్ షుడ్ నెవర్ బెగ్ ఫర్ ఎ జాబ్ ఆర్ బెగ్ ఫర్ అన్ ఇంటర్న్షిప్? ఫస్ట్ థింగ్, సార్ ఐ ఫౌండ్ ఎ మిస్టేక్ ఇన్ యువర్ వెబ్సైట్ అని ఒక చిన్న మెయిల్ పెట్టేవారికే 1000 మందిలో వాడినే గుర్తుపడతాం మనం, ఎస్ ఆర్ నో? సో అలా ఇప్పుడు దెర్ ఇస్ అ స్టూడెంట్ ఇన్ హైదరాబాద్ హూ మేక్స్ $30,000 ఫ్రమ్ ఫేస్బుక్ ఎవ్రీ 5 మంత్స్, బికాస్ ఏదో ఒక మిస్టేక్ వస్తుంటుంది కొత్త వర్షన్, హీ ఫైండ్స్ అ మిస్టేక్. సో మీరు టుడే కాకినాడకి అమరావతికి, కాకినాడకి వైజాగ్కి డిస్టెన్స్ ఎంత అండి? 150 కిలోమీటర్స్. కానీ యాక్చువల్లీ ఈ డిజిటల్ వరల్డ్ జీరో అది. టుడే దెర్ ఇస్ నో డిస్టెన్స్ బిట్వీన్ ఎనీ పార్ట్. టుడే సిలికాన్ వ్యాలీకి, కాకినాడకి ఆల్సో ఈ జీరో, బికాస్ వీఆర్ కనెక్టింగ్ టు ఎవ్రీ వన్ బికాస్ ఆఫ్ ద డేటా. ఇంత డేటా అవుతున్నప్పుడు మీరు కాలేజ్లో కూర్చున్నప్పుడు చిన్న థింగ్, మనం కాలేజ్ వెబ్సైట్, కాలేజ్ పోర్టల్స్, లాట్ ఆఫ్ థింగ్స్, దిస్ ఎనఫ్ డేటా అవైలబుల్. సో యూ కెన్ అండర్స్టాండ్ దట్ ఇచ్చిన సైబర్ సెక్యూరిటీ ఆర్ ద ఫ్యూచర్ ఆర్మీ దట్ ఎవ్రీ కంట్రీ నీడ్స్. అండ్ ఎవ్రీ కంట్రీ విల్ హ్యావ్ ఇట్స్ ఓన్ సైబర్ సెక్యూర్ సైబర్ వ్యారియర్స్ అండ్ దట్ సైబర్ వ్యారియర్స్ ఆర్ యూ. అండ్ దిస్ కెనాట్ బి డన్ త్రూ ఎ కోర్స్, నేను ఒక వర్క్షాప్ చేస్తే అవుతుందా లేకపోతే ఇది అవుతుందా అని కాదు. ఇట్స్ ఆల్ అబౌట్ ట్రయల్ అండ్ ఎర్రర్ మెథడ్, ఎ బ్రూట్ ఫోర్స్ అల్గారిథమ్ దట్ యూ నీడ్ టు డూ ట్రై అగైన్ అండ్ అగైన్. సో వెన్ సమ్వన్ ఈజ్ వల్నరబుల్, స్మార్ట్ గై ఆల్వేస్ కీప్స్ హిస్ ఎనిమీ ఆన్ హిస్ సైడ్. సో ఎ సైబర్ వ్యారియర్ ఈజ్ లైక్ ఎ ఎనిమీ విత్ ఇన్ ద ఆర్గనైజేషన్ హూ ట్రైస్ టు ఫిల్టర్ వాట్ ఆర్ ద వల్నరబిలిటీస్ ఇన్ ద ఫ్యూచర్. So think from that angle, be add that, as Vasant Garu said, add that extra to that ordinary. And if you want to add that extra to that ordinary, that extra is something which is like this specialized skill set. Because chaala mandi inda kadigaru services company or oka hiring kochinappudu why we will hire an. Chaala mandi ko students oka feeling enti ante andaram uniform eskunam, andaram same lagane untam, and andarki above 60% unda leda, above 75%, these are all common. But when you go to a small mobile shop also, you'll always ask special features. What is a special feature that I want to buy? Oka mobile konnetappude manam special feature kosam vetukte oka 30000 nelaki icche vaadi enni feature la gurinchi adagali ninnu? And prati company lo inta data unnappudu oka cyber security athanu oka watchman ela vetukuntado, oka cyber security athanu next few years lo gaadu ippude, there will be a one watchman or one cyber security guy every company. Yes or no? Thank you. So good afternoon, Vasant garu, Chaudhary garu. ఈ సైబర్ ఫ్యూచర్స్ని దృష్టిలో పెట్టుకుని ఈ మధ్యకాలంలో ఆదిత్యలో అంటే మెయిన్ ఆంధ్రప్రదేశ్లో తెలంగాణలో ఎవరు స్టార్ట్ చేయనివంటి బీఎస్సీ ఫారెన్సిక్ సైన్స్ స్టార్ట్ చేయడం జరిగింది. ద ఫస్ట్ కాలేజ్ ఇన్ ఆంధ్ర అండ్ తెలంగాణ, సెకండ్ కాలేజ్ ఇన్ ఎంటైర్ సౌత్ ఇండియా. సో బీఎస్సీ ఫార్మసిక్ సైన్స్. సో బిఫోర్ స్టార్టింగ్ దిస్, యాక్చువల్గా నేను గుజరాత్ వెళ్ళి, వరల్డ్ మొత్తం ఒకే ఒక యూనివర్సిటీ ఉంది, ఫార్మసిక్ సైన్స్ యూనివర్సిటీ గుజరాత్లో ఉంది. ఐ విజిటెడ్ దేర్ క్యాంపస్, ఐ హవ్ సీన్ దేర్. అది చూసిన తర్వాత దాన్ని మేము గవర్నమెంట్కి రాసి, హైయర్ ఎడ్యుకేషన్ రాసి, యూనివర్సిటీని ఒప్పించి మెప్పించి వీ స్టార్టెడ్ దిస్ బీఎస్సీ ఫారెన్సిక్ సైన్స్. సో దీనివల్ల ఇవాళ దృష్టిలో పెట్టుకున్నప్పుడు, అంటే మీరు చెప్పినట్లుగా ఇవాళ ఫారెన్సిక్ సైంటిస్టులకి గ్రేటెస్ట్ డిమాండ్ ఉన్నమాట వాస్తవం. సో దాని దృష్టిలో పెట్టుకొని 2-3 చోట్ల బీఎస్సీ ఫారెన్సిక్స్ ఉన్నా కానీ మొత్తం బీఎస్సీ ఫారెన్సిక్స్లో ఫస్ట్ ఇయర్, సెకండ్ ఇయర్, థర్డ్ ఇయర్ 3 సంవత్సరాలు కూడా 3 రోజులు 6 సెమిస్టర్లు కూడా ఫారెన్సిక్ సైన్స్ మీద ఒక సబ్జెక్ట్ పెట్టడం జరిగింది. సో డెఫినెట్గా అలాగే మా యొక్క టీ హబ్లో కూడా ఈ ఫారెన్సిక్ సైన్స్ మీద ఆల్రెడీ 3 డిఫరెంట్ ఇంటర్నేషనల్ కంపెనీస్తో టైఅప్ పెట్టుకోవడం జరిగింది. మా ఇంజనీరింగ్ స్టూడెంట్స్ కూడా ఆ యొక్క సర్టిఫికేషన్ కూడా జరుగుతుంది.
సార్ చెప్పినట్టుగా ఓన్లీ సర్టిఫికేట్కి వస్తే ఉద్యోగాలు రావు. వాళ్ళ దగ్గర ప్యాషన్ ఉండాలి, ఆ హార్డ్ వర్క్ ఉండాలి, ఆ జీలు ఉంటే తప్పనిసరిగా వస్తుంది కాబట్టి. సో థ్యాంక్ యూ వెరీ మచ్ చౌదరి గారు. మీరు మా యొక్క ఫార్మసీ సైన్స్కి సెపరేట్ ల్యాబ్ విషయంలో ఇఫ్ గవర్నమెంట్ కోఆపరేట్స్, సో వీఆర్ రెడీ టు స్టార్ట్ ఇట్. థ్యాంక్ యూ వెరీ మచ్. ఆదిత్య పేరులోనే ఆది అని ఉంది, అంటే మీరు ఏం చేసినా మీరే మొదటి స్టార్ట్ చేస్తారండి. ఇది ఒక నిదర్శనం. ఐ రియలీ వాంట్ టు కంగ్రాచులేట్. తర్వాత మేము విల్ బీ మోర్ దెన్ హ్యాపీ టు, ఎందుకంటే యువర్ సక్సెస్ ఈజ్ అవర్ సక్సెస్. కాబట్టి మీకు ఎలాంటి ఆపర్చునిటీస్, ఎలాంటి కొలాబరేషన్స్ కావాలన్నా కూడా మేము ఐఐడిటిలో మాకు లేటెస్ట్ టూల్స్ అన్నీ పెట్టాము. ఇన్ఫ్యాక్ట్ గుజరాత్ ఫోరెన్సిక్ యూనివర్సిటీ ఈజ్ అవర్ పార్ట్నర్ ఫర్ సైబర్ సెక్యూరిటీ స్కూలు. సో వాళ్ళ దగ్గర లేని టూల్స్ కూడా మన దగ్గర పెట్టాము. వాళ్ళు అంటే ఒక 5 ఇయర్స్ క్రితం ఇన్స్టాల్ చేశారు ఆ టూల్స్ అన్నీ. కొన్ని టూల్స్ అవుట్డేటెడ్ అయిపోయినాయి. మన దగ్గర పెట్టినప్పుడు మన వాళ్ళ దగ్గర లేని టూల్స్ కూడా మన దగ్గర పెట్టాము. ఈ టూల్స్ అన్నీ ఇస్ ఆర్ అవైలబుల్ ఫర్ యువర్ కిడ్స్. మీ ఇక్కడ నుంచి మీరు తిరుపతి రావాల్సిన పని లేదు. ఇంటర్నెట్ ద్వారా లాగిన్ అయిపోయేసి ఆ కోర్సెస్, ఐఐటిలో కోర్సెస్ ఏవైతే రన్ అవుతున్నాయో అలాంటి కోర్సులు మీరు కూడా ఇక్కడ రన్ చేస్తే, ఎందుకంటే జాబ్స్ చాలా జాబ్స్ ఇప్పుడు రాబోతున్నాయి. తర్వాత ఇంకొకటి ఏంటంటే, ఇప్పుడు జాబ్స్ అన్ని చాలామంది ఏదో ఇక్కడ నుంచి బెంగళూరు వెళ్ళాలా, హైదరాబాద్ వెళ్ళాలా, అది దట్ ఈస్ ద ఓల్డ్ మోడల్. పాత మోడల్ ఏంటి, కంపెనీలు ఒక ఇంజనీరింగ్ కాలేజ్కి వచ్చేసి క్యాంపస్ రిక్రూట్మెంట్ వచ్చేసి సంవత్సరానికి ఒకసారి వచ్చి రిక్రూట్ చేసి వాళ్ళని ఒక 6 నెలలు వాళ్ళ కంపెనీలు పెట్టుకొని, అది ఓల్డ్ మోడల్. ఇప్పుడు న్యూ మోడల్ ఏంటి, ఆ ఓల్డ్ మోడల్ అంతా డిసరప్ట్ అయిపోయింది. న్యూ మోడల్ ఏంటి, జస్ట్ ఇన్ టైమ్ రిక్రూట్మెంట్. వాళ్ళకి నెక్స్ట్ మంత్ ఏం కావాలంటే అప్పుడు అవన్నీ వాళ్ళ వెబ్సైట్లో పెట్టేసి హూఎవర్ ఈజ్ ఎలిజిబుల్, మీరు పని ఇక్కడ నుంచే చేయొచ్చు. ఇక్కడ నుంచి లాగిన్ అయిపోయేసి ఎక్స్వైజీ కంపెనీ వెబ్సైట్లో తీసుకొని మీకు ఎక్స్పర్టైజ్ ఉంటే మటుకు ఆటోమేటిక్గా ఆ జాబ్స్ మీరు ఇక్కడే మీరు చేసేదానికి అవకాశం ఎక్కువగా ఉంది. ఇన్ఫ్యాక్ట్ ఒక కంపెనీ, డిఎక్సి కంపెనీ, $multi-billion కంపెనీ, $25 billion టర్న్ ఓవర్ అది. వాళ్ళ ఎంటైర్ మేనేజ్మెంట్ ఈజ్ కమింగ్ టు మీట్ యాజ్ ఆన్ మండే. వాళ్ళు వాళ్ళ దగ్గర చాలా టూల్స్ ఉన్నాయి ఈ ఆన్లైన్ జాబ్స్కి. వాళ్ళు చెప్పడం ఏంటంటే, ఫ్యూచర్ జాబ్స్ విల్ నాట్ బీ ఇన్ క్యాంపసెస్, విల్ నాట్ బీ ఇన్ సాఫ్ట్వేర్ కంపెనీస్. ఫ్యూచర్ జాబ్స్ విల్ బీ, నువ్వు ఎక్కడ ఉన్నా కూడా, కాకినాడలో ఉన్నా, రాజమండ్రిలో ఉన్నా, తర్వాత చిన్న పల్లెటూరులో ఉన్నా కూడా నీకు ఆ టెక్నాలజీ ఉంటే గిన, ఇంటర్నెట్ కనెక్షన్ ఉంటే, ఈ మైక్రో జాబ్స్ అంటున్నారు, పెద్ద పెద్ద జాబ్స్ అంతా చిన్న చిన్న జాబ్స్ చేస్తున్నారు. మైక్రో జాబ్స్, మైక్రో స్కిల్లింగు, మైక్రో హ్యాకథాన్స్. ఇప్పుడు ఏ విధంగా అయితే ఈ క్రికెట్లో ఇప్పుడు 5-day క్రికెట్ ఎవరు చూడడం లేదు, అంతా T20, T10. సో టెక్నాలజీ కూడా అట్లా అయిపోయి అన్ని మైక్రో అని వచ్చేస్తున్నాయి. ఈ మైక్రో స్కిల్లింగు, వాట్ ఎవర్ ఇస్ రిక్వైర్డ్ టుమారో, ఈ టూల్స్ అన్నీ ఆల్రెడీ అవైలబిలిటీ ఉన్నాయి. ఇవి ఈరోజు ఎందుకు ఈ మెంటర్షిప్ కింద ఇంపార్టెన్స్ ఇస్తున్నాయంటే, ఇది మాకే తెలియదు మొన్న వాళ్ళని కలిసేంత వరకు. కాబట్టి అలాంటి కంపెనీస్ మీకు మెంటర్స్ అయ్యారనుకోండి, మీకు ఆదిత్య ఇంజనీరింగ్ కాలేజీలో ఇక్కడే ఒక బిల్డింగు వాళ్ళు రిక్వెస్ట్ శేషరెడ్డి గారు టు కన్స్ట్రక్ట్ అనదర్ సాఫ్ట్వేర్ కంపెనీ బిల్డింగ్ ఒకటి కన్స్ట్రక్ట్ చేస్తే, మీరు యాక్చువల్గా నేర్చుకుంటే కదా అక్కడే, మీరు ఎక్కడికి పోవాల్సిన పనిలో ఇక్కడే ఉండి యూ కెన్ మేక్ లాడ్ ఆఫ్ మనీ. ఇన్ఫ్యాక్ట్ వాళ్ళు శ్రీకాంత్ అని మే ఎండి ఫర్ డిఎక్సి కంపెనీ అని ఏమంటున్నారంటే, బంగ్లాదేశ్లో ఎక్స్పెరిమెంట్ చేస్తే అక్కడ మినిమం చిన్న విలేజ్ నుంచి కూడా 30,000 rupees పర్ మంత్, ఏది చిన్న పల్లెటూరులో ఉండి ఆ టూల్స్ తీసుకునే ట్రైనింగ్, అది స్టార్టింగ్ శాలరీ. శాలరీ కుడ్ గో అప్ టు $100,000 పర్ యానం. సో ఆ ఆపర్చునిటీస్ ఉన్నాయి. కాబట్టి ఎవరైతే ముందుకు వస్తారో, ఎనీ ప్రోగ్రెసివ్ మేనేజ్మెంట్, కాలేజ్ మేనేజ్మెంట్ ముందుకు వస్తే, వాళ్ళందరూ కూడా మన ఆంధ్రప్రదేశ్ గవర్నమెంటు వాళ్ళతో సహకరించేసి వాళ్ళని, అవర్ మోటివ్ ఈజ్ టు లిఫ్ట్ ఎవ్రీ ఇన్స్టిట్యూషన్, ఎడ్యుకేషనల్ ఇన్స్టిట్యూషన్ ఇన్ ది స్టేట్ ఆఫ్ ఆంధ్రప్రదేశ్ టు ది లెవెల్ ఆఫ్ స్టాన్ఫర్డ్. ఇన్ వై ఓన్లీ స్టాన్ఫర్డ్ ఫేమస్? వై నాట్ ఆదిత్య ఇంజనీరింగ్ కాలేజ్ టు బికమ్ ఆఫ్ దాట్ క్యాలిబర్ అండ్ దిస్ థింగ్? ఈజ్ ఇట్ పాసిబుల్? ఇట్స్ పాసిబుల్, అవునా కదా? ఇక్కడ రెస్పాన్స్ రావటం లేదు. థ్యాంక్ యూ. ఎందుకు చప్పట్లు కొట్టారు, స్టాన్ఫర్డ్ అయిపోతారన్నా? ఓకే, తర్వాత ప్రశ్న. లాట్ ఆఫ్ కాంపిటీషన్. నిన్న మాకు 8 questions వచ్చాయి, మొమెంటోస్ మిగిలిపోయాయి. సో ఇవాళ ఇట్ సీమ్స్ దేర్ లాట్ ఆఫ్ క్వశ్చన్స్. I am Harika from third CSE of Asset.
According to my knowledge, 33% of the companies, only 33%, steered through the change which the industry has experienced through the disruption. But remaining 67% of companies went out of the business. So my question is, how to turn these disruptive threats into the innovative opportunities? So ఇందాక జిగ్నేష్ చెప్పారు, ఆల్రెడీ డిస్రప్షన్ గురించి మాట్లాడారు. సో ఐ థింక్ ది సేమ్ థింగ్ అప్లైస్, ఆర్ యూ వాంట్ యాడ్ ఫ్యూ మోర్ థింగ్స్? ఇట్స్ టిపికలీ ది సేమ్ థింగ్ సార్. ఎందుకంటే మనకి జరిగినప్పుడు, అమ్మ ఇందాక ఇచ్చిన ఎగ్జాంపుల్లో కొడాక్ వెంట్ అవుట్ ఆఫ్ బిజినెస్. ఇప్పుడు నోకియా ఫోన్ ఉంది, నోకియా ఫోన్ అప్పట్లో మన అందరి చేతిలో నోకియా ఫోన్ ఉండేది, ఇంట్లో 1100 1100 ఈ ఫోన్లన్నీ ఉండేయా? మరి సడన్గా స్మార్ట్ ఫోన్ రాగానే నోకియా ఫోన్ ఏమైపోయింది? వాడు ఇన్నోవేట్ అవ్వలా. వాడు అప్పట్లో గూగుల్ వెళ్ళి, గూగుల్ ఆండ్రాయిడ్ తయారు చేసినప్పుడు ఫస్ట్ వెళ్ళింది ఎవరి దగ్గరికి? నోకియా దగ్గరికి వెళ్ళి గూగుల్ వెళ్ళి ఏమని అడిగింది? నోకియా, నోకియా, నేను ఆండ్రాయిడ్ నోట్ తయారు చేశాను, మీరు ట్రై చేయండి, మీ ఫోన్లో ఇది పెట్టి మీ స్మార్ట్ ఫోన్ రిలీజ్ చేసి మనం ఐఫోన్ కాంపిటేటివ్గా మనం ఇక్కడ రిలీజ్ చేద్దాము అంటే నోకియా ఏమన్నాడు? ఆడెవడు యాపిల్ చేసుకుంటున్నాడు, నాకు ఆల్రెడీ పెద్ద బిజినెస్ ఉంది, నేనే తోపు, నాకు మీరు ఎవరు అక్కర్లేదు అని చెప్పి వాడు వదిలేశాడు. అది ఎవరు తీసుకున్నారు ఆ ఆప్షన్ని? శాంసంగ్ వచ్చి, ఏ గూగుల్ గూగుల్ నేను వస్తాను, నేను వస్తానని పక్క వచ్చాడు. వచ్చి వాడు ఏం చేశాడు? నేను చేస్తానని మొదలు పెట్టాడు. సో అందుకని శాంసంగ్ హ్యాస్ బికమ్ ఎ లీడర్ ఇన్ ది స్మార్ట్ ఫోన్స్. నా నోకియాస్ మర్చిపోయాం మనం. మళ్ళీ ఇప్పుడు రియలైజ్ అయ్యాడు వాడు, ఎప్పుడు? చేతులు కాలేక. మనం కూడా అంతే అమ్మా, చేతులు కాలేదాక మనం అందరూ వదిలేసుకుంటున్నాం వీటిని. మిగతా వాళ్ళందరూ చేస్తున్నవే మనం కూడా వాళ్ళనికాలేపోతే నీకు వాళ్ళకి తేడా ఏంటి? ఆ ఫీచర్ ఏంటి, ఎక్స్ట్రా ఫీచరు? సో వాళ్ళందరూ చేస్తాను కాబట్టి ఇంకేదైనా డిఫరెంట్గా చేయాలి. ఈ చేసేదాన్ని ఎలా కనెక్ట్ చేయాలి? రివర్స్ మ్యాప్ చేసుకోండి. ఓకే, ఇప్పుడు నేను ఇప్పుడు నేను రేపొద్దున ఈ పలానా కంపెనీకి వెళ్ళాలి, మెకానికల్ ఇంజిన్ చేయాలి అనుకుంటే యూ డూ ది రివర్స్ మ్యాపింగ్. ఓకే, మా చుట్టుపక్కల ఉన్న మెకానికల్ సంబంధించిన జాబ్లు ఏమున్నాయి? ఓన్జీసీ ఉందా, లేకపోతే ఇది ఉందా, అది ఉందా, ఇది ఉందా, 10 రకాలు ఉన్నాయి. సరే, ఈ 10 రకాల్లో ఇప్పుడు నేను లింక్డ్ఇన్కి వెళ్ళి లింక్డ్ఇన్లో ఓకే ఈ రాజమండ్రిలో ఈ పలానా కంపెనీలో ఉన్నవాళ్ళు ఎవరు, వాళ్ళ డెసిగ్నేషన్లు ఏంటి, వాళ్ళు ఎక్కడ చదువుకున్నారు, ఎంతవరకు చదువుకున్నారు, ఎంబీఏ చేశారా, మాస్టర్స్ చేశారా, బ్యాచిలర్స్ చేశారా, ఓహో బ్యాచిలర్స్ వాళ్ళు కూడా ఉన్నారనమాట, బ్యాచిలర్స్ ఉన్నవాళ్ళు ఈ పలానా టైంలో జాయిన్ అయ్యాడు అనమాట, ఓ వీళ్ళు ఎక్కడి నుంచి రిక్రూట్ చేసుకుంటున్నారు, డైరెక్ట్ రిక్రూట్మెంటా, ఎక్కడి నుంచి అయిందా? ఊరికే ఈ లింక్డ్ఇన్లో మెసేజ్ పంపిస్తే వాళ్ళు రిప్లై ఇవ్వరా మీకు? ట్రై చేసి చూడండి. దిస్ ఇస్ కాల్డ్ పవర్ ఆఫ్ ఆస్కింగ్. చిన్నప్పుడు మనం మన పేరెంట్స్ని ఆకలి అయితే ఎవరిని అడుగుతాం? మనము మమ్మీని అడుగుతున్నాం. అదే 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 ఏమైనా కొనుక్కోవాలనుకుంటే బయట బొమ్మ కొనాలనిపిస్తే మరి ఎవరిని అడగాలో అప్పుడే తెలుసుగా మీకు, ఎలా అడగాలో కూడా తెలుసు కదా, ఎప్పుడు అడిగితే పని అవుతుందో కూడా తెలుసు కదా మీకు. మరి ఎన్ని తెలిసినప్పుడు అదే కాన్సెప్ట్ని ఇప్పుడు మళ్ళీ ఎందుకు అప్లై చేయట్లేదు మనం? భయం. అడిగితే మనం అనుకుంటారేమో, ఏమో అందరూ ఏమనుకుంటారు నా గురించి. ఆ భయాన్ని పక్కన పెట్టానమ్మా. ఆ ఫియర్ ఆఫ్ ఫెయిల్యూర్ ఎప్పుడైతే మీరు తీసి పక్కన పెడతారో, నెక్స్ట్ మూమెంట్ ది వరల్డ్ ఆఫ్ ఆపర్చునిటీస్ విల్ ఓపెన్ ఫర్ యూ. సో మీరు చేయాల్సిందల్లా ఆ భయాన్ని తీసి పక్కన పెట్టండి. ఎవరు ఏదైనా అనుకోని, వాళ్ళని మెంటల్ అనుకుంటారా, మెంటల్ అనుకుంటారా, క్రేజీ అనుకుంటారా, క్రేజీ నేను. స్టీవ్ జాబ్స్ ఒక వీడియో ఉంటుంది, 1 మినిట్ వీడియో ఉంటుంది, ది క్రేజీ వన్స్ అని, చూడండి ఆ వీడియో, యూ నో వాట్ ఇట్ ఈస్ ఆల్ అబౌట్. రైట్ అమ్మా. సాంస్రావర్, మీరు షిప్పింగ్ ఇండస్ట్రీ, ఇందాక నుంచి అందరూ పిల్లలందరూ డిస్రప్షన్ అంటున్నారు, ఏంటి అసలు డిస్రప్షన్? మీ ఇండస్ట్రీని ఏం చేసింది, మీ ఇండస్ట్రీలో ఎటువంటి మార్పులు వచ్చాయి? థ్యాంక్ యూ వసంత్ గారు ఫర్ గివింగ్ ది ఆపర్చునిటీ. డెఫినెట్గా మీరు అన్నట్టు మేము ఇనిషియల్ కెరియర్లో స్టార్ట్ చేసినప్పుడు చూస్తే ఒక కార్గో హ్యాండిల్ చేయాలంటే రోజుకి 700 టన్లు 1000 టన్లు చేస్తే చాలా ఎక్కువ కార్గో హ్యాండిల్ చేసినట్టు లెక్క. అదే ఈరోజు టెక్నాలజీ మారిపోయిన తర్వాత ఈరోజు ఏంటంటే అదే ఒకప్పుడు యూరియా మన అందరికీ తెలిసింది 1000 టన్లు చేస్తే ఈరోజు రోజుకు 12 నుంచి 15 వేలు 20 వేలు 25 వేలు టన్లు చేస్తున్నాం. కారణం ఏంటి? అదివరకు మాన్యువల్లీ చేసేవాళ్ళు, ఇప్పుడు మెకానికల్గా వచ్చేసినాయి. మెకానికల్గా అది గ్రాప్స్, తర్వాత ప్రొక్లైనర్స్, ఇవే కాకుండా హార్బర్ మొబైల్ క్రెయిన్స్. హార్బర్ మొబైల్ క్రెయిన్ ఉద్దేశం అంటే రోజుకు 20 నుంచి 25 వేల టన్లు ఒక హార్బర్ మొబైల్ క్రెయిన్ అన్లోడ్ చేసింది కార్గో. సో ఎప్పుడైతే మనం ఎక్కువ కార్గో కనుక లేటెస్ట్ టెక్నాలజీ పెట్టుకొని లేటెస్ట్ ఎక్విప్మెంట్ పెట్టుకొని చేస్తున్నామో, ఆటోమేటిక్గా ఆ షిప్ ఫారెన్ నుంచి వచ్చే షిప్ కూడా ఈ ఫ్రైట్ రేట్ అనేది తగ్గుతూ ఉంటుంది. ఎందుకంటే షిప్ పోర్ట్లో 10 రోజులు ఉంటే ఒక రేటు, 2 రోజులు ఉంటే ఇంకో రేటు. ఎందుకంటే వెజల్ చాలా ఫాస్ట్గా మనం ఇక్కడి నుంచి రిలీజ్ చేస్తున్నాం. కారణం ఏంటంటే లేటెస్ట్ ఉన్న టెక్నాలజీ, లేటెస్ట్ ఉన్న ఇది ఎక్విప్మెంట్ మనం వాడుకుంటున్నాం. అలాగే ఇందాక మన మిత్రులు చెప్పినట్టు కొడాక్ కానివ్వండి, వీళ్ళు కానివ్వండి, ఎవరైనా సరే ఈరోజు ఏంటి రేపేంటి ఆలోచించగలిగినప్పుడు, నిన్న ఎవరైతే నిన్న హీరో కావచ్చు, చిన్నప్పుడు ఒకప్పుడు మన పేజర్స్ కూడా చూసాం, ఆ పేజర్స్ ఇప్పుడు ఎక్కడ ఉన్నాయి? ఎక్కడా లేవు.
ఎందుకంటే టెక్నాలజీ మారిపోతూ ఉంది. ఇందాకే ప్రెస్ మీట్ పెట్టినప్పుడు చూసాం ఎవరు కెమెరా చేసింది, ఒకరు ఇద్దరు కెమెరాలు, అందరూ స్మార్ట్ ఫోన్లతోనే రికార్డ్ చేశారని. సో దట్ లేదు, ఎందుకంటే టెక్నాలజీ మారుతుంది, వాళ్ళు మారుతున్నారు, మనం మారకపోతే మనం ఫెయిల్యూర్ అవుతాం. స్మాల్ ఎగ్జాంపుల్ మీకు అంబాసిడర్ కారు, ఒకప్పుడు అంబాసిడర్ కారు నెంబర్ వన్ కార్ ఇండియా, వేర్ దే ఆర్ నౌ టుడే అవుట్. అలాగే మన ఇది వసంత్ గారు చెప్పినట్టు మా ఫీల్డ్లో కూడా మనం లేటెస్ట్గా ఎలాగ మెకానికల్ హ్యాండ్లింగ్ చేయాలి, ఎలాగ మాన్యువల్ తగ్గించుకోవాలి, ఎలాగ కన్వేయర్స్ ఉపయోగించుకోవాలి, ఎలాగ గ్రాప్స్ ఉపయోగించాలి, ఎలాగ హాబో మొబైల్ క్రేన్స్ ఉపయోగించాలి అనే కనుక మనం ఎప్పుడైతే టెక్నాలజీ మనం వర్కౌట్ చేస్తామో డెఫినెట్గా మనం సక్సెస్ అవుతాం. ఒకప్పుడు ఈవెన్ కంటైనర్స్లో బల్క్ కార్గో లోడింగ్ చేయాలంటే మాన్యువల్ చేసేవాడు, ఈరోజు చిన్న స్మాల్ ఇది ఎక్విప్మెంట్లు వచ్చినాయి, లైక్ రోబో అని ఒక చిన్న ఎక్విప్మెంట్, ఆ ఎక్విప్మెంట్ తోటి ఒక కంటైనర్లో 20 టన్నులు మెటీరియల్ని ఇట్స్ మ్యాటర్ ఆఫ్ 10 to 15 మినిట్స్లో మనం లోడ్ చేస్తున్నాం. సో ఇలాగా ఎప్పుడైతే మనం ఇన్నోవేషన్గా మనం ఎప్పుడు వెళ్తామో ఆటోమేటిక్గా మనం సక్సెస్ అవుతాం. సో దట్ ఇన్ వ్యాపారంలో ఈరోజు ఒకటి కింగ్ అయితే రేపు అతను ఉండాల్సిన లేదు, ఎందుకంటే మారే ఒక సిచ్యువేషన్ బట్టి అతను మారాల్సిన అవసరం ఉంది. ఈ యొక్క మార్పు అనేది ఒక ఐటీ రంగమే కాదు, అన్ని రంగాల్లో కూడా ఈ యొక్క మార్పు అనేది రావాలి. ఎప్పుడు మనం ఇన్నోవేటివ్గా థింక్ చేస్తేనే మన మార్కెట్లో ఉంటామని చెప్పేసి మా ఉద్దేశం అండి. థ్యాంక్ యూ. సో ఇక్కడ ఎంతమంది ఆగ్మెంటెడ్ రియాలిటీ, వర్చువల్ రియాలిటీ వీటికి సంబంధించిన అవేర్నెస్ ఉంది? ఏఆర్ విఆర్ అంటున్నాం కదా. సో ఇప్పుడు మన దగ్గర లూప్ రియాలిటీ అనే కంపెనీ ఫౌండర్ ఉన్నారు జిగ్నేషే. సో వాళ్ళు ఈ ఫీల్డ్లో ఈ రంగంలో వర్క్ చేస్తున్నారు. ఏఆర్ విఆర్ ఎంఆర్ వీటికి సంబంధించి ఏమైనా ప్రశ్న ఉంటే హీ విల్ టేక్ అప్ నౌ. ఎనీవన్? యా సతీష్ గారు. So just before starting interacting with Jignesh, if you remember, set of students who are interested in working with AR and VR, I told you I met a person like, you know, who is assessing the one of the bank employees about the skills with a VR game, right? He's the person, Jignesh, if you remember it. So any questions on mommy, AR, VR, meda? Asala AR, VR, and into telsa meek asala? Please ma, go ahead. So my name is Sandeep Jain. And my question is that how VR is going to be useful in other industries, like in project development and product viewing. Got it, ma. Take a seat, take a seat. But meelo first question in adigedi entha mandiki asal AR VR ante telusama? Edo oka vaat undi prapancham andaru AR VR ani maatladutunnaru, TV lo edo pettukoni chustunnaru, edo jarugutundi ikkada maatram telusu andarki, avuna? But as fundamental ga identi akkada start avudam manam. Meelo entha mandi Iron Man cinema chusaru? అందరం చూసాం కదా. ఐరన్ మ్యాన్ సినిమాలో ఒక సూట్ వేసుకుంటాడు మనోడు, అవునా? సూట్ వేసుకొని జార్విస్ టెల్ మీ వాట్ ఇస్ దట్ అంటాడు, అవునా? అప్పుడు ఏం చేస్తుంది అక్కడ, ఇట్ కంప్లీట్లీ గివ్స్ యూ ఆ డిజిటల్ ఇన్ఫర్మేషన్ని ఓవర్లాప్ చేసి చూపిస్తుంది, ఓ ఈ మనిషిది, ఈ పలానా కార్ పలానా మంచిది అని చెప్పి ఇన్ఫర్మేషన్ ఇస్తుంది, అవునా? దీన్ని ఏమంటామంటే మనం ఆగ్మెంటెడ్ రియాలిటీ అంటాం. ఆగ్మెంటేషన్ అంటే ఇంప్రొవైజేషన్. నాకు కనిపించే రియాలిటీని నేను ఇంప్రవైజ్ చేస్తుంటే, నేను ఆగ్మెంట్ చేస్తుంటే అది ఎలా అయినా చేయొచ్చు, దాన్ని ఆగ్మెంటెడ్ రియాలిటీ అంటాం. వన్ ఆఫ్ ది ఎగ్జాంపుల్స్ కుడ్ బి మీ ఫోన్. ఫోన్ తీసుకుని ఇక్కడ పెట్టాను, అది ఒకదాన్ని స్కాన్ చేస్తుంది. స్కాన్ చేసిన వెంటనే అది పలానా ఐటెం ఏంటి, గూగుల్ గాగుల్స్ అని ఉంటుంది ఒకటి, ఒక అప్లికేషన్. అది తీసుకెళ్ళి మీరు దేని మీద చూపించిన ఆ వస్తువు ఏంటో చెప్పేస్తుంది మీకు, అది ఏ కలరు ఏంటి అన్ని డీటెయిల్స్ ఇస్తుంది మీకు. సో అక్కడ ఏం టెక్నాలజీ వాడారు వాళ్ళు, చిన్న కంప్యూటర్ విజన్, చిన్న డేటా సైన్స్ తీసుకొని దే స్టార్ట్ షోయింగ్ దిస్. సరే, అది ఆగ్మెంటెడ్ రియాలిటీ, అర్థమైపోయింది మనకి. వర్చువల్ రియాలిటీ అంటే ఏంటి? మీరు అందరూ సినిమాలు చూస్తారా? చూస్తాం. ఇప్పుడు మన బాహుబలి సినిమా చూపిస్తాను నేను మీకు. ఎక్కడ చూపిస్తాను? మీ ఇంట్లో, మీ హాల్లో, ఆ పక్కనేమో అమ్మమ్మలు తాతమ్ములు, ఈ పక్కనేమో తాతయ్యలు, ఈ పక్కనేమో వెనక పిల్లి కుక్క, అన్ని గోలగోలు చేస్తున్నప్పుడు మిమ్మల్ని కుర్చీలో కూర్చోబెట్టి ఆ చిన్న టీవీలో సినిమా చూడండి అంటాను. మీ ఫీలింగ్ ఏంటమ్మా? అసలు బాహుబలి అంటే ఎట్లా చూడాలి మనం? చా థియేటర్కి వెళ్ళి చూస్తా అని చెప్పి థియేటర్కి వెళ్ళాం. థియేటర్లో ఏమైంది, దోమలు కొడుతున్నాయి, పక్కన పిల్లవాడు ఏడుస్తున్నాడు, ఎదురు ఇంకేదో టక్మన్ డోర్ తెరుస్తాడు, లైట్ వస్తుంది. సో ఏచి ఏంటిది, నేను అసలు హైదరాబాద్ వెళ్ళి ఐమాక్స్లో చూస్తాను నేను అసలు అని చెప్పి హైదరాబాద్ వెళ్ళాం. సో ఇప్పుడు ఈ మూడిట్లోకి ఏంటమ్మా తేడా? ఫస్ట్ దాంట్లోనేమో ఇంత చిన్న దాంట్లో చూస్తున్నాం, చుట్టూ చాలా విషయాలు పడుతున్నాయి మన చుట్టూ. సెకండ్ దాంట్లోనేమో థియేటర్కి వెళ్ళాం, పర్లే చీకట్లో చూస్తున్నాం, పెద్దగా చూస్తున్నాం, బట్ ఇంకేదో మిస్ అవుతుంది, ఎక్స్పీరియన్స్ మిస్ అవుతుంది. అదే ఐమాక్స్కి వెళ్తే పెద్ద స్క్రీన్, అసలు నేను నిజంగా దాంట్లో ఉన్న ఫీలింగ్ నాకు, నేను దాన్ని ఎక్స్పీరియన్స్ చేస్తున్నాను. సో వర్చువల్ రియాలిటీ ఈజ్ ఆల్ అబౌట్ గివింగ్ యూ దట్ ఇమ్మర్షన్. మిమ్మల్ని దాంట్లో ఇమ్మర్స్ ఎలా చేస్తాము,
ఆ ఇమ్మర్స్ చేయడానికి పద్ధతి ఏంటి? ఒకప్పుడు ఏం చేశారు, సింపుల్ స్క్రీన్, తర్వాత జనాలు చాలట్లా, ఇప్పుడు 3D అన్నారు. తర్వాత 3D అంటే ఏమవుతుంది, స్టీరియోస్కోపీ అనే టెక్నాలజీ వస్తుంది. ఇదేం చేస్తాం మనం, కెమెరాతో రికార్డ్ చేసేటప్పుడు, ఇప్పుడు నన్ను రికార్డ్ చేయాలంటే రెండు కెమెరాలు పెడతారు, అక్కడ పెట్టి ఒక కెమెరానేమో ఒక కన్నులాగా, ఇంకో కెమెరానేమో ఇంకో కన్నులాగా పెట్టి రెండింటిని ఓవర్లాప్ చేస్తారు. థియేటర్కి వెళ్తే మీ గ్లాసెస్ ఇస్తారు, చూసారు మీరు ఎప్పుడన్నా? ఈ గ్లాసెస్ ఎందుకు, ఏం చేస్తాయి? మీరు గ్లాసెస్ తీసే స్క్రీన్ చూస్తే స్క్రీన్ మీద మసక మసగ్గా బ్లర్గా ఉంటుంది. అది బ్లర్ కాదు, రెండు ఇమేజ్లు ఒకదాని మీద ఒకటి పడి కనిపిస్తున్నాయి మనకి. ఎప్పుడైతే ఈ గ్లాసెస్ పెట్టుకుంటామో ఒక్కొక్కటి ఒక్కొక్క కన్నుని ఎలిమినేట్ చేసి ఒకదానికి ఒక ఫీడ్బ్యాక్ ఇస్తుంది మనకి. ఈ డేటా ఎప్పుడైతే మనం చూస్తామో, దిస్ విల్ గివ్ అస్ ది ఎలిమెంట్ ఆఫ్ 3D డెప్త్ పర్సెప్షన్. VR అంటే ఈ అన్ని ఎలిమెంట్స్ని, స్టీరియోస్కోపీ, ఫీల్డ్ ఆఫ్ వ్యూ, ఆ పెద్ద స్క్రీన్ని, ఇవన్నీ తెచ్చి మీ కంటి ముందే తెచ్చి ఇక్కడ లాక్ చేసేసి మిమ్మల్ని లోపల ఇమ్మర్స్ చేస్తే వచ్చేది VR. ఇప్పుడు ఇది ఎక్కడ వాడచ్చు నేను? సరే, గేమ్స్ ఆడుకుంటాను, సినిమాలు చూస్తాను, ఇవన్నీ ఓకే, ఈ ఎంటర్టైన్మెంట్ గుడ్, బట్ అసలు యూసేజ్ ఎక్కడుంది దీనికి? ఇప్పుడు మీరందరూ ఇక్కడ ఉన్నారమ్మా, మీరు కొంచెం లక్కీ, కాకినాడలో పెద్ద స్కూల్లో పెద్ద కాలేజీలో ఉన్నారు. బట్ ఒక చిన్న పల్లెటూరులో ఒక చిన్న స్టూడెంట్ అక్కడ కూర్చొని కష్టపడుతున్నాడు. దేనికి? కెమిస్ట్రీ ల్యాబ్లో వాళ్ళకి కావాల్సిన కెమికల్స్ లేవంట, వాడు ఒకసారి వాడితే ఇంకొకటి వాడటానికి చాలదంట. ఇంకొక స్కూల్కి వెళ్తే వాడి దగ్గర ల్యాబ్లో కావాల్సిన ఎక్విప్మెంట్ లేదంట. సో ఇలాంటప్పుడు వాడు ఏం చేయొచ్చు? 10 ఎక్విప్మెంట్లు కొనడం కంటే ఒక VR హెడ్సెట్ కొని కాలేజీలో పెట్టి ఈ ల్యాబ్లు మొత్తాన్ని వర్చువలైజ్ చేసేసి దాంట్లో పెట్టేస్తే మనం కూడా ఐరన్ మ్యాన్ లాగా, జార్విస్, వాట్ ఈస్ ద సైజ్ ఆఫ్ ద బాబ్ పెండులం ఎక్స్పెరిమెంట్లో? ఓకే, ఇంక్రీజ్ ద సైజ్ ఆఫ్ ద బాబ్, ఇంక్రీజ్ ద లెంత్ ఆఫ్ ద స్ట్రింగ్, దిస్ ఈస్ ద యాంగిల్, వాట్ ఈస్ ద టైం పీరియడ్. కంప్యూటర్తో మనం ఇంటరాక్ట్ అవుతూ ఎక్కడ లేని మొత్తం మనం ఇక్కడ పెడితే, ఇదంతా పెట్టిన తర్వాత నేను ఎట్లా నేర్పిస్తాను? మామూలుగా ఓకే, నాకు క్యాలిక్యులేట్ పుట్టి ఆన్ ది షీట్లా కాదు, అక్కడొకటి ఉంది, దాన్ని మీరు ఇక్కడ నుంచి కరెక్ట్గా వదిలితే దాన్ని కొట్టాలి. ఇది కొట్టాలి, మీకు ఓన్లీ 3 సెకండ్స్ టైం ఇస్తాను. సో ఇప్పుడు మీరు లెంత్ ఆఫ్ ద స్ట్రింగ్ ఎంత పెడతారు, వెయిట్ ఆఫ్ ద బాబ్ ఎంత పెడతారు, ఇది ఏ యాంగిల్లో వదులుతారు, ఏ యాంగిల్లో కొట్టదు, ఎప్పుడు దాన్ని హిట్ చేస్తుంది, ఇదంతా ప్లాన్ చేసి చెప్పండి నాకు అంటే ఆ అప్లైడ్ లెర్నింగ్ వస్తుంది విత్ ది యాక్సెస్ టు ది టెక్నాలజీ ఈవెన్ ఇన్ ద రిమోటెస్ట్ పార్ట్ ఆఫ్ ది వరల్డ్. దట్స్ ద బ్యూటీ అబౌట్ దిస్ టెక్నాలజీ. సో ఇఫ్ యూ హ్యావ్ టు ఎక్స్ప్లోర్ దిస్, డిజైన్, ఆటోమేషన్, కొలాబరేషన్, సో రకరకాల చోట్ల మీరు తీసుకొచ్చుకోవచ్చు దీన్ని. అర్థమైందమ్మా? ఇంకేదైనా క్వశ్చన్స్ ఉంటే కీప్ గెటింగ్ దెమ్ కమింగ్ ఆన్. థ్యాంక్ యూ సార్. సో ఐఎమ్ ఆస్థా ఫ్రమ్ 4th year IT. ఇన్ జపాన్ దేర్ ఇస్ అ వర్చువల్ రియాలిటీ టెక్నాలజీ విత్ AI కాన్సెప్ట్ వేర్ దే కెన్ ఫీల్ టాక్ అండ్ ఈవెన్ డాన్స్ విత్ ద ఫేవరెట్ యానిమేటెడ్ క్యారెక్టర్స్. ఇస్ ద మీన్స్ ఇస్ దర్ ఎనీ టెక్నాలజీ ఇన్ ఇండియా సిమిలర్ టు ఇట్? ఆర్ ఇదంతా హాప్టిక్స్ టెక్నాలజీ అమ్మా. సో మీ ఇంట్లో కెన్ యూ ప్లీజ్ స్పీక్ ఇన్ ఇంగ్లీష్? షూర్, డెఫినెట్లీ. సో దిస్ టెక్నాలజీ ఇస్ కాల్డ్ ది హాప్టిక్స్ టెక్నాలజీ. సో యూ హ్యావ్ టు వేర్ దోస్ సూట్స్ విచ్ విల్ హ్యావ్ ది సెన్సార్స్ అట్ ది సేమ్ టైమ్ ది హాప్టిక్ మోటార్స్ విచ్ విల్ గివ్ యూ ది ఫీల్ ఆఫ్ ద టచ్ ఆఫ్ ద టెక్స్చర్ విచ్ విల్ గివ్ యూ ది స్మెల్ which will give you the taste. After all, immersion is nothing but involving your 5 senses of the body. How well you can inform your body that this is happening around you. The biggest sensor in this world is nothing but your skin. Why? Then if you spread open your skin, the length of the skin would be so damn big. And the skin can measure the temperature, the skin can measure the touch, the skin can talk about the pain, the skin has a lot of things right inside it. So if you can activate, if you can immerse a person by activating these sensors, which are inherently in your body. So right now, we could classify, we could easily come to the masses with vision and audio. The next step is smell, taste, and touch. The moment we bring all these 5 senses in, you would not even know whether you are living in this world or the virtual world. That is going to be the future, and the future is not very far. We are almost there. You're from which state? Which state? Which part of India? Nepal. So you're from a different country. So I'll tell you, sit, it's okay. So I saw a lot of students when Jignesh was answering, because sometimes as a layman, because I'm a businessman, I'm an entrepreneur, and we work with Loop Reality, StuMax and Loop Reality try to work about how to take students. When he's talking, I was observing a lot of students, it was like a bouncer. Now some people were saying like, it's almost like watching a Tamil movie and you're a Telugu guy. And you need some subtitles.
So the reason, first thing, I'll tell you with a very basic example. Recently, we worked with a client on virtual reality, and we were working with people who are above 60. There's a company called Asian Paints. How many of you know Asian Paints? Yes. So any technology, first remember one point. Some things are very good to listen. I was talking to Satish Andra Garu recently, and he said, in 1990, Tai Amravati president and his angel investor in excellent number of companies. In 1991, in US, he has published a paper on artificial intelligence. In 1991. So just imagine, lot of technology. Now you talk about haptics. These are every technology, first it will start with a good paper presentation. Some topics are very good for paper presentations in college. Am I right or not? There's a nice paper called Vitricity, Wireless Electricity. I'm listening this term from 1970, but still now there is no one. Now Samsung charged wireless charger, and he gifted, like Samsung gave me, after buying S9 Plus, they gave me a wireless charger. Even till date, I didn't charge. Because there are some technologies where there is a practical application. I'll give a very small practical application of virtual reality because I said Asian Paints. They have factories in nook and corners. So there is every 3 months, there is a compliance that there should be a inspection. You know, factory inspection. So they have established cameras and they created a VR zone in the headquarters in Mumbai. So every inspector will come to the VR zone, wears VR headset and walks and he experiences the whole factory. Just imagine a lot of foreign national students want to bring their parents. Very practical example here. Yes or no? You miss your parents, right? Am I right or not? So let's say now we have, now Aditya attracts a lot of foreign students here. Your own T-Hub can develop an application with the help of mentors like Jignesh and others, an Aditya VR zone, one in Andaman, one in Nepal. You can see your campus there, just keep a VR headset, and you can just experience the whole campus. You can say, this is our T-Hub. You can show your parents. Someone sitting in some village in Nepal can feel so great, okay, my baby is studying here. My daughter is studying. So that's a basic implication of a virtual reality. And we talk about lot of applications, lot of technology in a theoretical manner. And I always tell in Telugu, innovation, innovation means innovation. So innovation, innovation. You know, everyone tries to, and these things, the sorry state today is like not to identify right mentors. Because there are a lot of pseudo mentors. There was one guy who was teaching some X technology last year. This year there is some new technology. He changes the mask. Technologies are not meant for institutes only. We should understand who is the right mentor. Because of this program and Sir's effort, the right people are coming here. Lot of times, every new technology becomes a good certificate line. Because it's so glamorous to talk about virtual reality, I fear sometimes. And faculty, the great faculty will be sitting in the college, will be feeling bad. They'll say, seniors go first. Basics leo neko. Include STDI or .h. Void mena, mena. Because they are worried more about the basic. And our guys talk about emerging technologies before emerging. Please understand, when you're talking about virtual reality or anything, think laterally, solve real problems. And a lot of times in entrepreneur good I tutor. Today I'm very happy there are very less questions about entrepreneurship. A lot of times people are talking about entrepreneurship. Entrepreneur and entrepreneur enter manual. I think enter I put under. But entrepreneur actually comes from a word which I coined very funnily. Entrepreneur antar prerana. It is like antar. Antar means within. Prerana is motivation. So if there is no motivation from within, you can't just. Entrepreneurship is not a course. Same thing applies to VR also. Unless you solve a real problem. Chalamandi sir, very funny student, Chaudhary garu oka maata cheppaaru. Sir, you should solve real-time problem. A student na daggariki vachindi. Afternoon mentor sessions, because I love mentor sessions more, you have a personal connect. We don't get that opportunity in the mass. A student na daggariki vachi, sir, naaku oka problem undi. Ante em problem? Ante maa inti daggara oka problem undi, sir. అంటే నువ్వేం చేద్దాం సాల్వ్ చేద్దామని అది ఎంతమందికి ప్రాబ్లం అంటే ఎవరికి లేదు సార్ నా ఒక్కొక్కరికే ప్రాబ్లం ఉందా అని నువ్వు ఒక ప్రాబ్లం సాల్వ్ చేయడం అంటే నీ ప్రాబ్లం సాల్వ్ చేయడం కాదు ఆ ప్రాబ్లం చాలామందికి ఉందా అసలు నిజంగా ఫస్ట్ ప్రాబ్లమా కాదా ఎస్ ఆర్ నో
Most of them don't solve real problems. They just solve problems. That's the reason they don't scale. And when it comes to augmented reality, she asked a question about haptics. Lot of thing we forget in business, there are four things, Andy. There's a great guy called Seth Godin, who is one of my inspiration in Tribe. He talks about four things. Idea, everyone talks, gives more importance to idea, but idea is the cheapest thing. The next thing, most important thing is team. Because you have to talk to people, make a team of like-minded people, Antargal, but meet unlike people who are not like you. Because if four marketing guys start a company, there will be no product. But the third thing, after finding a team, it is execution. Because you find a technology, you found a team, it's all about execution. And the most important thing is timing. Everyone spoke about AI from 1991. Today, AI is implemented because we have data. I don't have hair, but I want a hairstyle. If someone says, I want to start AI project, I always ask him how much data set you have. So if you want to say virtual reality, first you should be in reality and understand real it has application or not. And there are two things, final statement on that note, people are doing services more in virtual reality today. I create a model for a real estate project. But if you just limit yourself to a services project in a virtual reality, there are n number of players who will be doing it. And a lot of people say 3D printing is the next big thing. But I saw one person, a very funny guy from IIT Chennai, because he has good sense of humor and I love people talking. He's a student, he's an M.Tech student. He said, I asked him, what is your project of 3D printing? He said, nothing, I'm manufacturing 3D printers. Then I said, wow, how did you get this idea? See, everyone are talking about 3D printers. I thought, what to do with 3D printers? Let's manufacture 3D printers so that I can sell for some time. So the biggest challenge in virtual reality today is headsets, because everyone are importing from China. The next big thing that you should do in virtual reality is not to create about virtual reality. Manufacture a company with virtual reality headsets. Sir will help you, you'll get some land, you can start manufacturing. The funda is always think from a third eye, not only that, okay, virtual reality means do something on virtual reality, appudappudu mana meeda manakanta expectations undo, nakanta capacity ledu. And if you just feel motivated, our students are great, smart guys, because they stop worrying what others think about you. Laga. After the session, everyone will go out and have lunch. And this guy says, I want to do like something in virtual reality. Immediate pakkanodu antadu. Backlog ayinda? Ekko alochinchaknuva. And one on next day nunchi malla virtual reality kada reality laku vastadu. And marchipotham. So think practical, think local, act global. Start thinking local things. Okay, virtual reality, everyone are talking about. I'll manufacture headsets and supply to Jignesh itself. So think like that, yeah. Yeah, ever mic mundu mogite vallu. Yes. Hello. Good morning, sir. My name is Srikant. No. Not two simultaneously. Okay, first back bencher kiddam. Yeah. Thank you, sir. Good morning. I'm Kiran from CSCC. And my question is, what is the difference between AR and hologram? Hollow? Holograph. Hologram or Holograph. Hologram. Okay, ma'am. See, hologram is nothing but a simple technology of projection. Today we are projecting onto a flat screen, correct? So these are 2D projectors. What if can I have a projector which can project in 3D? Or can I bring in 3 or 4 projectors together and let them project in 3D, the convergence of the waves? Or can I have 3 or 4 glasses arranged in the right prism, with the right prism angles, so that if you put a small frame at the bottom, can it reflect on all the 4 surfaces, so the other person who is seeing from the outside would see it like a 3D image. Okay, the original hologram started for making sure of the authenticity of products. So hologram, ISA marks, holograms, etc. So today they have come, this hologram is very different from that hologram. This is the projection technology that we're talking about. What about AR? AR as fundamentally is about augmenting reality. So in that, if you're to augment your reality, if I'm using a hologram, that is also AR.
Getting it? So I'm trying to talk to Jay Garu. After 3 days, I am in Hyderabad, he is in Tirupati. So I want to see him right in front of me, or he wants to see me right in front of him. So he is trying to augment his reality. And what is the technology he is using? Holograms. He might need to augment his reality through a mobile phone. Okay, there is a car parked in the wrong place. He wants to know whose car does this belong to. On a mobile phone, I open the app, I check the number, and immediately I get the information. What am I using here? What is the technology I'm using here? Mobile phone, computer vision, and a little bit of data processing, data analytics there. So hologram is just a technology which can be used also for augmentation of the reality. So AR is a bigger and broader term. There are multiple subdivisions inside it. Got it, ma?